สดีจ้าเพื่อนๆ จ้า สวัสดีจ้า สวัสดีจ้า มื้อนี้ดาอันพาเพื่อนๆ มาเบิ่งหิมะแรกของปีเด้อจ้าเพื่อนๆ จ้า อุ้ยหนาว หิมะตกเพื่อนๆ ตอนแรกนึกว่าฝน แนมเบิ่ง เอ้า หิมะตั๊วนี่ว่าซั่น ตาย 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 นางบ่ทันได้พร้อมเลยกับหิมะ ตกมาปอกแป๊กปอกแป๊ก ไคเนี่ยตกบ่หลายเนาะจ้า เพราะว่ารถของนางน่ะ บ่แม่นรถที่สิอันเหมาะกับการขับไอ้ถนนลื่นเนาะจ้า อุ๊ย หนาวเลยนี่ มือจะสั่นแล้วเพื่อนๆ จ้า หิมะแรกของปีเนาะจ้าเพื่อนๆ จ้า โอ้ย มือนางจะสั่น หนาว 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 แม่นหิมะหรือแม่นลูกเห็บล่ะเพื่อนๆ แม่นลูกเห็บตั๊วนี่ เบิ่งแน่ ลูกเห็บเนาะ ไคเนี่ยลูกเห็บบ่ใหญ่เพื่อนๆ ลูกเห็บน้อยๆ เนาะจ้า เฮ้ย คันแม่นลูกเห็บใหญ่แล้วรถเสียหายเลยนี่ เพราะว่ารถนางจอดอยู่อันข้างนอกเนาะจ้า ปืด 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 ตกอีกแล้วเพื่อนๆ ลูกเห็บเนาะจ้า ใบไม้ก็ร่วงหล่นเบิดแล้วเพื่อนๆ จ้า เสียงก็เริ่มสั่น ว่าเป็นหยัง นางหนาวเนาะเพื่อนๆ เสียงก็เริ่มสั่นแล้วว่าซั่น อ้าว มือก็จะเริ่มสั่นนำเพื่อนๆ จ้า ลูกเห็บตก ตกแบบบ่ให้อันซุ่มให้เสียง บ่ให้ข่าวเลย ตกมาซื่อๆ เนี่ย นั่นจ้า ป๊อกแป๊ก ป๊อกแป๊ก ป๊อกแป๊กนะจ๊ะ เป็นจั่งใดเนาะ บ้านเพื่อนๆ มีหิมะ ต้องเอิ้นว่าลูกเห็บน้อยเนาะจ้ะเนาะ บ่แม่นหิมะจ้ะเพื่อนๆ เบิ่งแล้วบ่แม่นหิมะ ตอนแรกนึกว่าแม่นหิมะตก ฟ้าวออกมาถ่ายคลิปว่าหิมะแรกของปีว่าซั่น แต่ว่าเบิ่งไกลๆ แล้วแม่นลูกเห็บเนาะ โอเค นางหนาวจ้ะเพื่อนๆ จ้า เดี๋ยวอันขอบคุณทุกๆ คนเด้อจ้าที่รับชม ขอตัวเข้าไปในบ้านก่อนเนาะจ้ะเนาะ โอ้ย หนาวจ้า